자료는 15년 이상 장기 추적 관찰한 건데요. 이게 생명에 위협이 됐던 아주 심각한 치명적이라고 하면 목숨이 위협될 정도의 치명적인 그런 게 급격하게 증가하고 있다는 걸 보여줍니다. 저는 이걸 보면서 우리 대출을 했는데 복리이자로 이 빚을 갚아야 되는 그런 상황이라면 빚이 엄청나게 늘어나잖아요. 물돈처럼. 그런데 감당을 내가 충분한 자산이 있어서 뭐 그거를 갚아 나간다면 뭐 이렇게 쭉 갈 수 있겠지만 감당이 안 되면 중간에 가다가 파산하잖아요. 파산. 이 세상을 하직하는 거죠. 그런 일들이 점점 누적되면서 증가된다는 거죠. 이쪽을 보면 더 심각하죠. 이거는 생명이 끊길 정도의 되게 큰 문제고, 이거는 그냥 심근경색 또는 부정맥 이런 그런 심장 발작 같은 그런 문제들이 나타난다는 것이 급격하게 증가한다는 것을 보여주고 있습니다. 이거는 무호흡증을 치료 안 한 사람, 무호흡증 환자인데 치료한 사람. 그래서 15년 통계를 봤더니 안 한 사람은 반절이 살아남았고 치료한 사람은 80%가 살아남았습니다. 이거는 내가 갖고 있는 건강의 이 크기, 건강의 용량, 그거에 따라 다르겠지만 내가 50% 안에 들어가서 세상을 좀 더 일찍 하직할 수도 있다는 심각한 상황이죠. 이런 뉴스 보셨나요? 한 병원 연구팀이 40대 수면무호흡증 환자들의 뇌를 무섭죠. 후보리 환자들의 큰 특징 중에 하나가 건망증입니다. 다른 같은 연령대 비해서 건망증 지수가 더 높아요. 이미 뇌손상이 시작이 됐다는 거죠. 정말 우울한 얘기입니다. 해명을 분석한 결과 우울한데 웃으면 되겠습니다. 결국은 이런 수면무호흡증은 뇌에 가장 치명적이다 하는 걸 보여줍니다. 근데 이 원인이 뭐냐? 그것도 볼까요? 이게 뭐로 보이세요? 혀. 그렇죠. 여기 보면 BMI 34, BMI 39 굉장히 뚱뚱한 사람이라고 그러죠. BMI 비만 지수가 24 이상이면은 뚱뚱하다. 제가 한 22에서 23 나오니까 34면은 최소한 100kg는 넘을 거예요. 그런데 무호흡 지수가 1시간에 59번. 그러면은 7시간 잔다고 6, 7, 400번에 밤새 무호흡을 합니다. 근데 이 사람은 1시간에 9.6, 7시간 잔다고 칠 때 한 6, 70번 정도 무호흡이 있습니다. 비만 지수는 이 사람이 오히려 높은데 이 사람이 훨씬 더 심각합니다. 보통 우리가 살이 쪄서 코를 곤다, 무호흡이 심해졌다라고 하는, 물론 살도 영향이 있지만 가장 큰 핵심은 바로 이 혈안에 돼 있습니다. 혀 사이즈가 9.5, 6.5. 그래서 혀 비만 비율이 42%, 24%. 혀 비만. 이 용적에 비해서 혀 사이즈가 42%나 크다는 거죠. 그래서 이걸 보면 어떻게 혀가 기도를 막는지
이게 혀가 오르락 내리락 하면서 이 기도를 줬다 떨었다 줬다 떨었다. 혀가 원래 여기 있어야 되는데 이만큼 뒤로 밀려 있잖아요. 혀 사이즈가 큰 사람도 더 많이 무겁고 크니까 더 많이 맞겠죠. 우리가 굳이 MRI를 안 찍어도 이렇게 볼 수 있어요. 이렇게 병뚜껑처럼 생긴 사람들은 다 이게 이빨 자국이죠. 그래서 이 혀가 차지하는 구강 용적보다 사이즈가 커서 이 혀의 비만 지수가 높다는 거죠. 혀는 원래 이렇게 매끈하게 타원형입니다. 코골이 환자 대부분을 보면 다 이렇습니다. 심하면 이렇게, 이렇게. 이게 자국이 진하고 깊을수록 혀의 용적이 혀의 비만 지수가 크기 때문에 기도를 잘 막습니다. 그래서 뚱뚱하지 않아도 체격이 아주 날씬하고 그런 사람들도 얼굴이 작고 예쁘장하게 생긴 여성들, 아주 20대 초반, 10대 후반의 아가씨들도 코를 고는 게 혀 때문에. 근데 혀를 내가 원래 타고나게 눈이 이만하고 코가 이만하고 한데 혀도 타고나는 거잖아요. 근데 거기다가 더해서 요즘은 교정을 하면서 이렇게 이빨을 뽑고 이쁘게 해주면서 더 문제가 되는 경우도 꽤 많이 생기고 있어요. 어쨌든 혀의 문제가 가장 크다. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹